నమస్తే అండి. కోవిడ్ సెకండ్ వేవ్ చాలా భయంకరంగా విజృంభిస్తుంది. ఈ పరిస్థితుల్లో నా తోటి ఉపాధ్యాయురాలు, అలాగే నా తల్లి సమానురాలు నరసమ్మ మేడం కోవిడ్ బారిన పడి చనిపోయారు. ఆ మేడంకి అంకితం ఇస్తూ ఈ పాట రాయడం జరిగింది. పాట రాశాను, నేనే ట్యూన్ చేశాను. నచ్చితే లైక్ చేయండి, మీకు వీలైతే ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ అండి. ఇది నేను రాసిన 3వ పాట. కరుణలేని కరోనా కమ్మేస్తున్న కరోనా, కరుణలేని కరోనా కమ్మేస్తున్న కరోనా, కనిపెంచిన మమకారం తీసేస్తున్న కరోనా, కనిపెంచిన మమకారం తీసేస్తున్న కరోనా, కరుణలేని కరోనా కమ్మేస్తున్న కరోనా, కరుణలేని కరోనా కమ్మేస్తున్న కరోనా. కోటీశ్వరుడైనా కటిక దరిద్రుడైనా, కోటీశ్వరుడైనా కటిక దరిద్రుడైనా ఉసురు తీస్తున్నది ఈ కరోనా, ఉసురు తీస్తున్నది కరోనా. కరుణలేని కరోనా కమ్మేస్తున్న కరోనా, కరుణలేని కరోనా కమ్మేస్తున్న కరోనా. చైనా నుండి వచ్చెరా మనలను పగబట్టెరా, చైనా నుండి వచ్చెరా మనలను పగబట్టెరా, గాలికై ఆరాటం ప్రాణంతో పోరాటం, గాలికై ఆరాటం ప్రాణంతో పోరాటం. ఇందిరా కరోనా కరుణలేని కరోనా, ఇందిరా కరోనా కరుణలేని కరోనా. బ్రతుకుదామంటే బెడ్లు లేవురా, బెడ్లు ఉంటే ఆక్సిజన్ నిలువలేదురా, బ్రతుకుదామంటే బెడ్లు లేవురా, బెడ్లు ఉంటే ఆక్సిజన్ నిలువలేదురా. ఎన్ని డబ్బులున్నా ఎంత సంపాదించినా, ఎన్ని డబ్బులున్నా ఎంత సంపాదించినా, చితికి నిన్ను మోయడానికి, చితికి నిన్ను మోయడానికి ఆ నలుగురు కరువైరిరా, చితికి నిన్ను మోయడానికి ఆ నలుగురు కరువైరిరా. ఇందిరా కరోనా ఎక్కడుంది కరోనా, ఇందిరా కరోనా కరుణలేని కరోనా. ఏ పాపం చేశామో ఏ నేరం చేశాము, ఏ పాపం చేశామో ఏ నేరం చేశాము, ప్రపంచాన్ని వణికిస్తున్నది ఈ ప్రపంచాన్ని వణికిస్తున్నది ఈ కరోనా. ఇందిరా కరోనా కరుణలేని కరోనా, ఇందిరా కరోనా కరుణలేని కరోనా. ఒంటరి బ్రతుకై దిక్కులేని చావై, ఒంటరి బ్రతుకై దిక్కులేని చావై, చిత్తులపై అల్లాడిస్తున్నది కరోనా. ఇందిరా కరోనా ఎక్కడుంది కరోనా, ఇందిరా కరోనా కరుణలేని కరోనా. అందుకే దూరం పాటించరా మాస్కులు ధరించరా, దూరం పాటించరా మాస్కులు ధరించరా, శానిటైజ్ చేస్తూ, శానిటైజ్ చేస్తూ నీ బ్రతుకును కాపాడరా, శానిటైజ్ చేస్తూ నీ బ్రతుకును కాపాడరా. అప్పుడు ఎక్కడుంది కరోనా, పారిపోయింది ఈ కరోనా,
ఎక్కడుంది కరోనా, పారిపోయింది ఈ కరోనా. ఇందిరా కరోనా, కరుణ లేని కరోనా, కమ్మేస్తున్నది ఈ కరోనా. ఇందిరా కరోనా, ఎక్కడుంది కరోనా, పారిపోయింది ఈ కరోనా.